ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ކީއްވެގެންތޯ؟ އާދެ، އެމްޑީޕީއަކީ ދިވެހި ރައްޔިތުންނަށް ހައްގު މިންވަރު ހޯދާދިނުމަށްޓަކާ ނުރައްކާތެރި ދުވަސްވަރެއްގަ ބުރަ މަސައްކަތެއް ކޮށްގެން ރައްޔިތުންނަށް ހައްގު މިންވަރު ހޯދާދިން ޕާޓީއަކަށް ވާތީ. މިނިވަންކަމާއެކު ވާހަކަ ދައްކާލަން އުޅުމުގެ ފުރުސަތު ދިވެހި ރައްޔިތުންނަށް ހޯދާދިން ޕާޓީއަކީ އެމްޑީޕީ ކަމަށް ވާތީ. ޑޮކްޓަރ ޑީޑީ ވަރަށް ތަފްސީލުކޮށް ނިމިދިޔަ ސަރުކާރު، ކުރީގެ ސަރުކާރުގެ ވާހަކަ ވަރަށް ސާފުކޮށް ކިޔާދެއްވާފި. މަދު ކަންތައްތަކެއް. އަޅުގަނޑު ވާހަކައިގެން ކުރިއަށް ދިޔުމުގެ ކުރިން އެމްޑީޕީގެ ލީޑަޝިޕަށް ދަންނަވާލަން ބޭނުންވަނީ، މިއަދު ދިވެހިރާއްޖެއަށް، ދިވެހިންނަށް ހޯދާދިނުމުގެ ނިޔަތުގަ، އެ މަޤްޞަދުގަ، އެ ބޭނުމުގަ ނިކުތް ސަރުކާރު މިއަދު ފެއިލް ވެއްޖެ. ދިވެހިން ބިކަވެއްޖެ، ދިވެހިން ހާލުގަ ޖެހި ނިކުމެދެއްވާށޭ. މިހާރު ތި ކުރައްވާ މަސައްކަތް އިތުރު ތިން ގުނަ އިތުރުކޮށް ދެއްވާށޭ، ގިޔަރު މައްޗަށް ޖައްސާ ދެއްވާށޭ. އަޅުގަނޑުމެން މިތިބީ ތިބޭފުޅުންނާ އެކުގަ މަގުމައްޗަށް ނިކުންނަން ޖެހިއްޖެނަމަ، މަގުމައްޗަށް ވެސް ނިކުންނާށޭ، ޖަލަށް ދާން ޖެހިއްޖެނަމަ، ޖަލަށް ދާށޭ. އެކަމަކަށް އަޅުގަނޑުމެން ބިރުގަ